আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম ছই পিঠা। ছই পিঠা বানানির লাগি ফার্স্টে do ready করমু। কুকারো একটা প্যান বইয়া নিছি। দিমু মেজারমেন্ট কাপে 1 কাপ নরমাল পানি, এড করমু আরও 1 কাপ। এখন এড করমু আরও half cup, total 2 cups আরও হাফ কাপ পানি দিছি। এখন এড করমু 1/3 teaspoon salt. Bubble উঠার লাগি ওয়েট কররাম। বাবল উঠি গেছে। এখন আমি এড করমু মেজারমেন্ট কাপে 1 cup rice flour. Add করমু আরও 1 cup rice flour. Total 2 cups দিছি। 2 and half cup পানির সাথে 2 cups rice flour দিছি। এখন ফর্ক দিয়া লাড়িয়া দিলাম একটু। কুকারর ফ্লেম লো রাখি লাইমু কন্টিনিউ। 2 মিনিটস লাগি ওয়েট কররাম। 2 মিনিটস অই গেছে। এখন আমি ভালা করি মিক্স করমু। Do ready অই গেছে। এখন আমি কুকার থাকি লামাইলিমু, লামাইয়া একটা বোলর মধ্যে ঢালিয়া নিমুগি। একটু ঠান্ডা অওয়ার লাগি ওয়েট কররাম। খুব বেশি ঠান্ডা অইতো না, একটু ঠান্ডা অইলে পরে আমি মাখানি শুরু করমু। এখনো অনেক গরম আছে, বাট আস্তে আস্তে আমি ট্রাই কররাম মাখানির লাগি। সবগুলা ছই পিঠা শেপ দেওয়া শেষ। এখন আমি স্টিম করিয়া নিমু। দেখউক্কা, খুব সুন্দর অইছে প্রত্যেকটা পিঠা, বিকজ ডোটা পারফেক্ট অইছে, এর লাগি পিঠাও সুন্দর অইছে। এখন আমি একটা ক্যালেন্ডারর মধ্যে সব পিঠা ঢালিয়া নিরামগি স্টিম করার লাগি। কুকার অলরেডি আমি পানি স্টিম করার লাগি রাখছি। এখন আমি ক্যালেন্ডার বওয়াই দিমু পাতিলর উপরে। লিড দিয়া কভার করিয়া রাখিলাইমু 5 মিনিটসর লাগি। 5 মিনিটস অই গেছে, এখন আমি চেক কররাম, দেখউক্কা। ওয়াও, মাশাআল্লাহ, খুব সুন্দর অইছে পিঠা। এখন আমি কুকার থাকি লামাইলিমু পিঠা, লামাই একটা ট্রের মধ্যে ঢালিয়া নিমুগি। দেখউক্কা, প্রত্যেকটা পিঠা খুব সুন্দর অইছে, একটা পিঠাও ভাঙছে না। অত সুন্দর পিঠা, অবশ্যই এখন আমি মিট কারি দিয়া খাওয়া লাগবো। দেখউক্কা, এটা অইলো ভেড়ির মিট, ভেড়ি দিয়া এখন আমি খাইলাম। খুব মজার মিট, আর খুব ভালা ছই পিঠা অইছে। এখন আমি ট্রাই কররাম। অত সুন্দর পিঠা দেখিয়া না খাইয়া পারলাম না। মাশাআল্লাহ, অত মজা অইছে। আমার ভিডিওটা ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা।